ގެތަކު ތެރޭގަ އުޅޭނީ ކުޅޭނީ. ލައްލައްލަލައްލައްލަލައްލަލާ. ބަސްމީރުހާ މާތައް ހޯދައިގެން ކާނާ ހޯދާނީ. ޖަޒާކިއްލާހު ޚައިރަން އަޒްކާ. ނާޔާ، އިނގޭތަ އުޔޫން އެންމެ ފުރަތަމަ ދަސްކުރީ އަލިފްބާގެ އަކުރުތަކެއް؟ ނާޔާ ދަސްކުރީ ކޮން އަކުރުތަކެއް؟ ނާޔާވެސް އެންމެ ފުރަތަމަ ދަސްކުރީ އަލިފްބާގެ އަކުރުތައް. އޭރުންނެއްނު ގުރުއާން ކިޔަވަން އަވަހަށް ދަސްވާނީ. ދެން އޮތީ ކޮން އައިޓަމެއް؟ ދެން އޮތީ ނާސަރީ H އަދި Jގެ އަލިފްބާ ކިޔަވާލަމާ. އަލިފް ބާ، އަލިފް ބާ، އަލިފް ބާ ކިޔަވާލަމާ. ދެން ކޮންމެ އަކުރަކުން ފެށޭ ނަމެއް ކިޔާ. އަލިފް ބާ ކިޔަވާލަމާ. ކާންދޭނީ އަރްނަބުއަށް. އަލިފުން ފެއްޓޭ އަރްނަބުން. ބާއިން ބައިދަތުން ކަކަތަޅަނީ. ބާއިން ބައިދަތުން ފެއްޓޭނީ. ބިންނާނީ ތީނަތުން. ތާއިން ތީނަތުން ފެއްޓޭނީ. ސާއިން ސޫމުން ނޮޅަލާ ކޮށާލަނީ. ސާއިން ސޫމުން ފެއްޓޭނީ. ވެލި ކުޅެނީ ޖާރޫފުން. ޖީމުން ޖާރޫފުން ފެއްޓެނީ. ޙާއިން ޙަބުލުން ގާ ހިނގާލާނީ. ޙާއިން ޙަބުލުން ފެއްޓޭނީ. ފެންދޭނީ ޚުރުޠޫމުން. ޚާއިން ޚުރުޠޫމުން ފެއްޓެނީ. ދާލުން ދުއްކާނުންނަށް ހިނގާފަ ދަނީ. ދާލުން ދުއްކާނުން ފެއްޓެނީ. ހިފަހައްޓަނީ ޒައިލުންގާ. ޒާލުން ޒައިލުން ފެއްޓޭނީ. ރަފުން ގާ ހުރި ފޮތްތައް ނަގަނީ. ރާއިން ރަފުން ފެއްޓޭނީ. ހައްދާނީ ޒަހްރަތުން. ޒާއިން ޒަހްރަތުން ފެއްޓޭނީ. ސީނުން ސޫރުންގާ އިށީންނަނީ. ސީނުން ސޫރުން ފެއްޓޭނީ. ހިފާނީ ކޮކާ ޝަބަކަތުން. ޝީނުން ޝަބަކަތުން ފެއްޓޭނީ. ޞާދުން ޞިންނާރަތުން މަސް ބާނަނީ. ޞާދުން ޞިންނާރަތުން ފެއްޓެނީ. ފުންމާނީ ޟިފްދާޢުން. ޟާދުން ޟިފްދާޢުން ފެއްޓޭނީ. ޠާއިން ޠަރީޤުގާ ހިނގާލާނީ. ޠާއިން ޠަރީޤުން ފެއްޓޭނީ. ފޮއްޓަށްލާނީ ظަރްފުން. ޡާއިން ޡަރްފުން ފެއްޓޭނީ. ޢައިނުން ޢައްވާމަތުން ލައްވާނީ. ޢައިނުން ޢައްވާމަތުން ފެއްޓެނީ. ދުއްވާނީ ޣައްވާޞަތުން. ޣައިނުން ޣައްވާޞަތުން ފެއްޓެނީ. ފާފުން ފަރަވަލަތުން ބިންނާނީ. ފާފުން ފަރަވަލަތުން ފެއްޓެނީ. ފަލި ޖަހަނީ ޤާރިބުންގާ. ޤާފުން ޤާރިބުން ފެއްޓޭނީ. ކާފުން ކުރަތުން ފުޓުބޯޅަ ކޮށްލާނީ. ކާފުން ކުރަތުން ފެއްޓޭނީ. ކޮށާލާނީ ލައިމޫނަތުން. ލާމުން ލައިމޫނަތުން ފެއްޓެނީ. މީމުން މައުޒަތުން ނޮޅަލާ ކާލަނީ. މީމުން މައުޒަތުން ފެއްޓޭނީ. ބަލާލާނީ ނާފޫރަތުން. ނޫނުން ނާފޫރަތުން ފެއްޓެނީ. ވާވުން ވަރުދަތުން ބިނދެލާ ވަސް ބަލާނީ. ވާވުން ވަރުދަތުން ފެއްޓޭނީ. ހަރަމުން އަށް ގޮސްލާނީ. ހާއިން ހަރަމުން ފެއްޓޭނީ. ހަމްޒާއިން އަސްދާފުން ހޮވާލާނީ. ހަމްޒާއިން އަސްދާފުން ފެއްޓެނީ. ފަހު އަކުރެއް ޔާއަކީ. ޔާއިން ޔަދުން ފެއްޓޭނީ. ޓާޓާ ކިޔަމާ ސަލާމް ކުރަމާ. ޔާއިން ޔަދުން ފެއްޓޭނީ.